ខ្ញុំបាទហុនសេរីវត្តសូមជម្រាបសួរលោកនាងដែលកំពុងស្ដាប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ជាទីមេត្រីមេតការព័ត៌មានសំខាន់សម្រាប់ថ្ងៃអង្គារទី31ខែតុលាឆ្នាំ2017នេះរួមមានរដ្ឋាភិបាលសម្ដែងផ្អាកសកម្មភាពអង្គការមួយក្រោយចោទថាបានអំពាវនាវធ្វើបាតកម្មមេធាវីលោកកឹមសុខាហៅឲ្យចៅក្រមបញ្យល់ពីបទល្មើសជាក់ស្ដែងលើរឿង5ឆ្នាំមុនរួមទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកអ្នកស្ដាប់ជាបន្តបន្ទាប់បាទលំដាប់តទៅនេះខ្ញុំបាទសូមជូនព័ត៌មានពិស្ដារដ្ឋាភិបាលបានផ្អាកសកម្មភាពអង្គការយុវជនមួយបន្ទាប់ពីចោទថាប្រធានអង្គការនេះអំពាវនាវឲ្យមានបាតកម្មអហិង្សាប្រសិនជារំលីគណៈបកសង្គ្រោះជាតិក្នុងលិខិតចុះថ្ងៃទី31តុលាឆ្នាំ2017នេះក្រសួងមហាផ្ទៃបានសម្រេចផ្អាកសកម្មភាពអង្គការសហព័ន្ធនិស្សិតបញ្ញវន្តកម្ពុជាដោយចោទថាអង្គការនេះបានបំពានច្បាប់ស្ដីពីសមាគមអង្គនិងអង្គការមិនមែនរដ្ឋាភិបាលនិងលក្ខន្តិកៈដែលតម្កល់នៅក្រសួងមហាផ្ទៃតាមលិខិតនោះក្រសួងមហាផ្ទៃតម្រូវឲ្យអង្គការនេះផ្ដល់របាយការណ៍សកម្មភាពការងារនិងរបាយការណ៍ហិរញ្ញវត្ថុជូនរដ្ឋាភិបាលក្នុងរយៈពេល60ថ្ងៃបើពុំនោះទេក្រសួងមហាផ្ទៃនឹងចាត់វិធានការតាមផ្លូវច្បាប់ការសម្រេចបែបនេះគឺធ្វើឡើងបន្ទាប់ពីតុលាការក្រុងភ្នំពេញបានចេញលិខិតកោះហៅប្រធានសហព័ន្ធនិស្សិតបញ្ញវន្តកម្ពុជាលោកលេងសេងហុងឲ្យចូលឆ្លើយបំភ្លឺពាក់ព័ន្ធទៅនឹងការចោទថាលោកបានអំពាវនាវឲ្យមានបាតកម្មអហិង្សាប្រឆាំងទៅនឹងការប៉ុនប៉ងរំលីគណបកប្រឆាំងបើសិនជាត្រូវគេរំលីពេលនោះនៅពេលសួរបន្ថែមករណីនេះអ្នកនាំពាក្យក្រសួងមហាផ្ទៃលោកខៀវសុភ័ក្រថាសូមមិនធ្វើការអត្ថាធិប្បាយបន្ថែមទៅទេបើតាមច្បាប់ស្ដីពីសមាគមអង្គការថ្មីគឺរដ្ឋាភិបាលអាចចាត់វិធានការលើអង្គការសមាគមណាមួយបើសិនរកឃើញថាអង្គការនោះបានប្រព្រឹត្តខុសដោយលំអៀងទៅរកបកនយោបាយមន្ត្រីសើបអង្កេតផ្នែកសិទ្ធិមនុស្សនៃអង្គការអាត់ហុកលោកសឹងសែនករណាយល់ថាវិធានការនេះកើតចេញពីអំណាចនៃច្បាប់សមាគមច្បាប់អង្គការសមាគមថ្មីដែលត្រូវបានបង្កើតឡើងដោយមានភាពចម្រុងចម្រាស់នោះសំទោសចម្រុងចម្រាស់នោះដោយលោកយល់ថាវិហាក់បានធ្វើឲ្យប៉ះពាល់ទៅដល់សិទ្ធិពលរដ្ឋសិទ្ធិនយោបាយដែលបានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញបលនៃអ្នកស្ដាប់ជាទីមេត្រីនៅថ្ងៃអង្គារនេះតុលាការកំពូលបានបើកសវនាការលើបណ្ដឹងសាទុករបស់ក្រុមមេធាវីការពារក្តីឲ្យប្រធានគណៈបក្សសង្គ្រោះជាតិប្រឆាំងទៅនឹងដីការឃុំខ្លួនរបស់លោកកឹមសុខានៅក្នុងសវនាការនោះក្រុមមេធាវីបានចោទសួរទៅចៅក្រមថាតើច្បាប់ដែលចែងក្នុងការបង្ហោះ Facebook ឡើងវិញបាត់ល្មើសជាក់ស្ដែងយ៉ាងណាក៏ដោយតុលាការមិនបានឆ្លើយតបចំពោះបញ្ហានេះប៉ុន្តែតុលាការបានសម្រេចឲ្យបន្តឃុំខ្លួនលោកកឹមសុខាដដែលដោយសំអាងថាការសម្រេចរបស់សាលាឧទ្ធរណ៍គឺធ្វើឡើងត្រឹមត្រូវតាមនីតិវិធីច្បាប់រីកាបន្តដោយកញ្ញាខាន់លក្ខិណាក្រុមមេធាវីការពារក្តីឲ្យលោកកឹមសុខានៅថ្ងៃនេះបានស្នើទៅតុលាការកំពូលឲ្យបង្ហាញច្បាប់ដែលពន្យល់ពីបទល្មើសជាក់ស្ដែងពាក់ព័ន្ធនឹងការបង្ហោះវីដេអូឡើងវិញចំពោះរឿងដែលកើតមានច្រើនឆ្នាំមកហើយនោះលោកកឹមសុខាត្រូវបានកងកម្លាំងពិសេសរដ្ឋាភិបាលចាប់ខ្លួនដោយសម្អាងលើវីដេអូឃ្លីបដែលគេបង្ហោះឡើងវិញតាមបណ្ដាញសង្គម Facebook ទាក់ទិននឹងការថ្លែងរបស់លោកប្រាប់ទៅអ្នកគាំទ្រនៅប្រទេសអូស្ត្រាលីកាលពីឆ្នាំ2013ពាក់ព័ន្ធនឹងយុទ្ធសាស្ត្របដូរមេដឹកនាំតាមរយៈយន្តការប្រជាធិបតេយ្យនៅថ្ងៃអង្គារនេះតុលាការកំពូលបានបើកសវនាការលើបណ្ដឹងសាទររបស់ក្រុមមេធាវីការពារក្តីឲ្យប្រធានគណៈបក្សសង្គ្រោះជាតិប្រឆាំងនឹងដីការឃុំខ្លួនលោកកឹមសុខាក្នុងបន្ទប់សវនាការក្រុមមេធាវីលោកកឹមសុខាបានប្រាប់ទៅចៅក្រមជំនុំជម្រះថាការប្តឹងជំទាស់របស់ក្រុមមេធាវីដោយសារការសម្រេចរបស់តុលាការថ្នាក់ក្រោមដែលបន្តឲ្យឃុំខ្លួនកូនក្តីគឺផ្ទុយទៅនឹងច្បាប់ជាតិនិងអន្តរជាតិក្នុងសវនាការនោះក្រុមមេធាវីទាំង7រូបបានចោទសួរទៅក្រុមប្រឹក្សាជំនុំជម្រះឲ្យបញ្ជាក់ពីច្បាប់ថាការបង្ហោះវីដេអូឡើងវិញជាបទល្មើសជាក់ស្តែងឬបានជាសមត្ថកិច្ចទៅចាប់ខ្លួនកូនក្តីទាំងមានអភ័យឯកសិទ្ធិសភាក្រុមមេធាវីបានស្នើទៅចៅក្រមជំនុំជម្រះឲ្យបដិសេធដីកាឃុំខ្លួនហើយដោះលែងកូនក្តីឲ្យមានសេរីភាពវិញដើម្បីកុំឲ្យសហគមន៍ជាតិនិងអន្តរជាតិរិះគន់ប្រព័ន្ធយុត្តិធម៌បន្តទៀតទោះជាយ៉ាងណានៅក្នុងសវនាការនោះក្រុមប្រឹក្សាជំនុំជម្រះមិនបានឆ្លើយតបសំណួររបស់ក្រុមមេធាវីទេក្រោយពីសម្រាកចិត្ត2ម៉ោងប្រធានក្រុមប្រឹក្សាជំនុំជម្រះនៃតុលាការកំពូលលោកខឹមប៉ុនបានប្រកាសសាលដីកាដោយសម្រេចឲ្យបន្តឃុំ
ដោយសំអាងថាការសម្រេចរបស់តុលាការថ្នាក់ក្រោមធ្វើឡើងត្រឹមត្រូវតាមនីតិវិធីច្បាប់ប្រាប់អ្នកសារព័ត៌មាននៅក្រៅបន្ទប់សវនាការលោកសំសុគងសម្ដែងការខកចិត្តចំពោះការសម្រេចរបស់តុលាការកំពូលដោយចាត់ទុកការសម្រេចនោះថាមិនបានផ្ដល់យុត្តិធម៌ឲ្យកូនក្តី យើងឃើញថានៅក្នុងបន្ទប់សាវនាការគឺក្រមមេតវិការពីបានបង្ហាញអំពីចាក់ហើយក៏ដូចជាអង្គច្បាប់ជាច្រើនដែលបង្ហាញថានីតិវិធីដែលបានធ្វើកន្លងមកទាំងអាជ្ញាធរមានសមត្ថកិច្ចក៏ដូចជាខាងតុលាការឬទីនិកុំពេញក៏ដូចជាការគុំគ្រូបែបនេះគឺនៅមានកំហុសនីតិវិធីជាច្រើនប៉ុន្តែអ្វីដែលយើងយល់ឃើញគឺថាតុលាការកំពូលមិនបានយកអ្វីដែលក្រមមេតវិការពីបានលើកឡើងហើយយកមកពិចារណាហើយក៏សម្រេចចាត់តាមអ្វីដែលមេតវិការបានលើកឡើងទេ បន្ទាប់ពីការចាប់ខ្លួនមេដឹកនាំគណៈបកប្រឆាំងរូបនេះក៏មានប្រតិកម្មជាច្រើនពីសហគមន៍ជាតិនិងអន្តរជាតិដែលហៅចំណាត់ការចាប់និងឃុំខ្លួននោះថាជាការគម្រាមកំហែងផ្នែកនយោបាយនិងទាមទារឲ្យដោះលែងជាបន្ទាន់ដោយថាដើម្បីឲ្យដំណើរការបោះឆ្នោតខាងមុខដំណើរការទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ខ្ញុំខណ្ឌលក្ខណៈវីយូឌីភ្នំពេញ បាទតឡាការកំពូលនៅព្រឹកនេះបានបាក់សាវនាការលើសំណុំរឿងលោកកឹមសុខាតាមការក្រុងទុកប៉ុន្តែมันមានវត្តមានមេប៉ាប្រឆាំងរូបនេះទេបន្ទាប់បីជានមានការទៀមទាពីក្រុមមេធាវីឲ្យនាំកូនក្តីរបស់ពួកគេចូលរួមដើម្បីបំពេញសិទ្ធតតាំងតាមផ្លូវច្បាប់ក៏ដោយនៅព្រឹកនេះតឡាការកំពូលបាក់សាវនាការតាមបណ្ដឹងរបស់ក្រុមមេធាវីការពារក្តីឲ្យលោកកឹមសុខាដើម្បីជំទាស់ទៅនឹងការឃុំខ្លួនកូនក្តីរបស់ពួកគេមុនថ្ងៃសាវនាការក្រុមមេធ
ban bọt sài, nam mũi trong vinh ca mà nòng khluôn lục cầm sạc hà chùa rùm nít đài, plei mũi trong nuôn nơi trong vinh tala ca nộp bạc nít, miền ca đã độ bang bật miền sầm mặt cây rộp rồi nhẹ chồi diêm tam cầu đáo nâng miền rột dồn sầm mặt cây đã bờ chạm ca khắp bài đục phong đài, nộp bạc nít có miền vật miền vận tây ông ca sang công siêu lực nông sốc, tâm nang ông ca sát vị trí kia khlong mờ trong này đầm nang ri khnạ pa sang cru chiết, mũi crom phạm an phạm nhẹ co tơ khlong mờ đầm nang ca sát vật ca nít đài. Lúc này, ai phát đọc bỏ ra miễn mà cần VOD, tam tù ra sạp lệ. Xôn cây sạp bí, đọc ra bún, xôn bí, nâng sốt học sấp, hà sấp, nâng hát sấp. กระทรวงสุขาภิบาลได้ดังทางกรุเปจียงประมาณ100เนี่ยนั่งรถยนต์ส่งครูจัดหอกศพเครื่องนั่งเตาบานดับปงรีตามโกลดาวจำนวน30ปีกันไล่ในขนมริจิตินีพนมเป็งดับใบเตรียมช่วยส่งครูบรรทอนนั่งเราเสวะอัดกระทลายดอนแนวมีนปัญหาสุขภาพได้บานหมกเลนปิธีบนอมตุก ประเดี๋ยวจะไปที่บนอมตุบันไดปรตีบอ่อมบกนังสัมเปียประคายต้องเตรียมทัวร์ลางในสัปดาห์นี้จะปิดไงตีปีตลอดไงตีบุญขายบริการสกเรจูดำนังจอดไงตีสามสมวยขายตัวแรกกระทรวงสุขาภิบาลเลือกลางทางขลุ่นบานเตรียมยนต์รถยนต์กิเลียนส่งครูแตงจัดลัด แต่งในตามโกลดาวสรุปหาสปรมไปเครื่องตามตีตังสามสปรมปีกันไล่กระทรวงทางกรุเปจจำนวนปรมไปโดยมาภายเนี้ยก็เตาบานดับปงเรียตามโกลดาวในมือในมือฝั่งได้สกเรจุนนำดังดอดได้และดังเตี๋ยทางขนมการในโรคตีตังดับใบโรคเสวะส่งครูบรรทอนเหมือนเคยอาจจะตรงหมกเลยตุระซับบรรทอนมวยปรมบุญหรือตำแหน่งตำนองลงไปจากบรรดาสรนสกสรนดามียนเลยตุระซับโซนดับปีปรมบุญดับปีมวยปีปี กระทรวงสุขาภิบาลบัญชีธรรมมติเปรอจำนวนบุญเตี้ยเมียนมติเปรตกาลมัดเปรตเปรอองดวงเปรตมติเพียวขมายสวิตนั่งมติเปรตประกอบสมะตรบานดาปงรีเอาครูเปรตประจำการเตรียมช่วยประอเสวากำลงเปรตจมวิคเนนุฟังได้ บาลอนันต์จิตติเมตรัยจะตรงจมูกนั่งปิดที่บนอมตุกนี้ได้คือสลาริจทินิพนมเป็นบานเจนสกไดจูนนำนังทาพลมวยจำนวนก็ตะบานบัดนังมวยจำนวนเตี้ยตะบานบัดทเวดำนาตามเมาขนงจับปิดไงตีมวยรหัสตลอดไงตีปรามไข่ตัวละดำไปเรียบจอมสันดับถนอมนครปิดที่บนอมตุกได้ประพฤติจะปิดไงตีปีรหัสตลอดไงตีบุญไข่ตัวละนี่ สิ่งใดจุนนำนังจอดไงตีสามสับตัวลายดังทารถยนต์ทมรวมแตงรถยนต์ดับเซ็งเซ็งหามบางโจริจิตินิพนมเป็นจับไปไงตีมวยรถตัดดอดไงตีปรามไข่ตัวลายจำนายการทานสำนองเนียนี้ก็เตาปะอาการแสงซ้องครองจันลับเปลปีไงตีมวยรถตัดดอดไงตีปรามไข่ตัวลายนิพองได้ประเภทรถยนต์ชนวลดังแนวดำนานังโมโตสันดังรมม้อมันเอาโจริจิตินิพนมเป็นจับปีมองดับเปลือกรถตัดดอดมองดับหยุบสำหรับเพลย์สำคัญสำคัญปีไข่โจริจิตินิพนมเป็นคือเพลย์เชิดเหล็กมวยรถยนต์เตาจอดนครนงวันนิโร
ตามเพลย์จีเลย์ปีเตรจอดในจำนวนจะบาอมเปอร์ตามเพลย์จีเลย์ปีเตรจอดในจำนวนจะอังเรย์กราวน์นั่งปาริเวนอนุชิไลจะอังเรย์รถยนต์ทเวนำนาตามเพลย์จีเลย์ใบนั่งเลย์บุ้นคือรถยนต์ทมทมเตรชมในรงวงมูลจอมเช้าเรียกค่ะเรียรถยนต์โต๊ะโต๊ะนั่งหมดโตสันดาวรถหม้อชกจอดเหมือนเอาหัวสต็อปนอตบริก เพลย์จีได้แปรมรถยนต์ทมจอดในกิโลเมตรเลยประมุ่นเพลย์เลยประมุ่ยรถยนต์ทมจอดในจำนวนเปรียบบัลลูนนี้นะสำหรับจิตติเมตรัยเมดังนอมกันอาปาประช่างลูกกำศข้ากำปองสนับขนมปนตะนิกีดาวดาวทับิบาลทาบานคบขัดจมวยนังบอร์เตจังพดูรุมลมดาวทับิบาลสำหรับกาบารอมปีกาประตู กาตวานามวยกาลังโดยสากาคมครวนไม่ปารุมนี้อภิบาลิจิตินิพนมเป็นบานบัญชีกองกำลังเตรียมและคณะบานกรุบกร้อนดำใบบังกราบโลกเปิลเมตาริกาบันต่ออภิบาลิจิตินิพนมเป็นบานบัญชีดอลกองกำลังในตามคันแตงดอกปีเอาเมียนกาปรองประหยัดเตรียมและคณะขนงกาบังกราบเลือกาตวานามวยระบอบคณะปะสงครุจิตได้ลูกเลือกลางแถกาบังกราบคือดำใบสันติเพียบหนึ่งเพียบสปายริจิริ ระบอบประชีพปวดในขนมปีที่ประกลรถยนต์โมโต้หนึ่งซอมพิเรประประดอลกองกำลังแตงดับปีคันการปีมาสมิงลูกคุงสิงบ้านไทยแถ่ประเทศเนเปิลปัจจุบันกำปุงแต่เมียนซอนติพิบหายประชีพปวดกำปุงแต่เมียนสิกดิศกลูกบ้านบัญชีดอลกองกำลังเอาเตรียมและคณะบังกราบปาซันจิเมียนปาตกรรมนาหมุย นงโกบมนองจองอเมียนกาดอเลลูกกำศแห่ได้ลูกจัดตกทาลูกกำศแห่คือจีจุนกบจิตบอมพลายซันเตพิบหนึ่งสิกเลยศกระบอบประชีพปวดสลบเปลในกาบัญชีระบอบอภิบาลิจินิพนมปิงคือในเปสาวนาการในตุลาการกัมปูลเลือกการในลูกกำศแห่ในไทยนี่เมียนกาบัดเพลในจุงเวนตุลาการ นึ่งปงรีกำลังสมัติกิจรอบรวยเนี่ยประเทศไม่ใช่มันโดยประชีพปรอดนำไปอภิวัตนึงสันติเพียบลูกยงกึมเองเพราะเชื่อโยบอลแห่อัญญาโถกูแต่ปรอสุดเอาประชีพปรอดขนงการสมได้มติโดยเมียนใจในขนงฉบับเลือกเลงใจปรติสถานในขนงสถานเพียบปรอกะอาสันการนายเยบการเช่นตะลมเมียนาวิทยาการมุ่งเส้นเพียบโดยเจียเยดะประเทศขนงเพียบอาสันนั้นเป็นแต่ สันเจียขณะนาเดปติวันต้นดาในกรงเพียวสันติคือการเพื่อไว้กรบระยามตั้งนาการประทานในเต็มที่ฉบับเจ้าเสือคือการเพื่อปฏิกรรมได้อาหังสาจะดอมนะบัดโลกบรรทัดแห่อัญญาโทกันลองตื่นเมียนสมัติเพียบขนงกาตุบสกัดปฏิกรรมมันเอาตุหังสาการลางบานหายแห่เป็นนี่กูแต่จริรือยกเพลย์กันดานมุยดามใบดอสุดเอาประชีพปลอดสมได้มาเต ก็นาจิกาช่วยรีบจำหรือก็อ่อยการปฏิบัติเทนต้องตามแบบพิจารณาแบบสมเด็จวิธีทางบันอะไรเรื่องขนาดนั้นแบบใบตันนี้นะเสร็จจะรวมแบบเจ็บรถรอบดาวไม่ได้รถถัดอีบ้านบ้านกำลังนักนองรถถัดทุกมันโดนก็ได้จะฉบับเซ็งเซ็งแบบอะไรก็โดยจะฉบับปฏิกรรมนักพังได้แบบจับตั้งปีกาจับครูนลูกกำศแห่ประเทศคณะป่าสงครูเชียร์การปีดามแค่กัญญากันลองตื่อคณะป่านี่ มันทะเลาะประกาศปีการเพื่อปาตกรรมนุตีคือเมียนแต่กาอัมพิวนิวเอาสหกรมอันตรายจิตดะสมเพียรเลือรัฐปิบาลกัมพูชีดังใบดาสลายวิบัติโยบายดาลกัมปุงกัดเนียนตัวอย่างน่ะประเทศสหปอนิสต์ปัญญวรกัมพูชีลูกเล่นเสียงหลงทำไมนี่บานพรหมเมียนแท้ลูกหนึ่งดักนอมเพื่อปาตกรรมแต่เมียนมนุษย์รอปอนเนจูรุมบาสันจิเมียนการมเลียคณะปะสงครูจิตเมนู จับตังปีกาจับครูนลูกกำศแห่ประเทศคณะปะประช่างการปิดไฮตีใบแค่กัญญากันลองตื่นคือมันเมียนปาตกรรมนาโมยการลางในขนมปกติดังใบเตรียมเตียอดอเลงไม่ดักน้อมคณะปะประช่างรุกนี้นุตีปอนแต่ในกราบปกติรวมเมียนปกติกุเรคันตบุงสหรัฐอเมริกบารังแคนาดาญี่ปุ่นหนึ่งออสเตรเลียจีดามปูรอดขมายในตินุแต่งใจโปรโมทรมคณีจีบรรโตบรรโตดังใบเตรียมเตียอดอเลงลูกกำศแห่หนึ่ง บางเพลย์อเมริกาบอชนาทนาจีดในชั้นนำกล่อยประกอบโดยพิบเซรีนั่งตรำตรึขยมไปเมตาวิโอดีพนมเป็ง บาดกระทรวงทนเทียนตั้งนางอุตโตนิยมอัมเปียวันนี้อัปโรนตามขาดจอบสมมติจำนวนใบบังการการปรองประยัดดับใบชีวิงครุฑนาเซ็งเซ็งบรรทุกปีกระทรวงเชียร์ก่อเคินทาหนึ่งเมียนเพลียงทะเลคลังในขนมสัปดาห์นี้ขนมสิกเดประกาศปรมิญจดไงจีสามสมมุยขาดตลาดชนะปีปอนด์ดอกปรำปีกระทรวงทนเทียนตั้งนางอุตโตนิยมหมายดังทาตามการเชียร์ก่อขาดจอบสมมติจำนวนใบเมียนขาดกบโปดกลายกลายประเสริฐนุ
นังเมียนเพลียงทะเลคลางจับปิดทางไอตีปีรหัสตลอดทางไอตีใบขายเป็นจิกาหายทานเลือกพัตย์สมมติหนังเมียนเพลียงทะเลลีลอมจอลบอกบอกคลางผ่องได้กระทรวงการดังเตี๋ยทาขนมซาปดานี้ก็เมียนเพลียงทะเลในตามบรรดาขายมวยจำนวนเตี๋ยได้จีวเซ็คขายในดับบอลตุ่มเนียบกันดาลจวบประเทศเวียดนามขณะนริจิตินีพนมเปญหนังเมียนเพลียงทะเลปีเต็มหมดชุ่มหนังเมียนจอลบอกบอกคลางหนุ่มเปลยกจับปิดทางไอตีปีรหัสตลอดทางไอตีบุญขายเป็นจิกา บาร์ตัยตะไม่ดังนอมปะประช่างลูกสามรังสีบานอาอังทาปะการอำนาจกำปองรีบจำอ่อนเบียนปะประห้ากราวปีปราเจย์ขนงกาพีเยี่ยมรมเลกันอาปะสังกุลจีดปนตายกาจอประการนี้เติบบานเนมนตรีเนนอมเปียปะการอำนาจจรานเจ้าริกาวันต่อโดยลงเยี่ยมสกอน อัตตาไม่ดังนอมปะประช่างได้กำปองแต่ในตีครุ่นลูกสามหลังสีบานอาอังหาได้กูปกุระบอกล้วนกำปองทะเลียบจอมอเมียนปะประหากราวปีปราเจย์ในขนงกาปนโปรมเลี้ยบัตุใบจีเมียนมันไตรคลาเตยโจโจจมวยกระนาปะการนำนายกระดอยในทำไมนี้โลกนิรันตรัยหุ่นแสนบานอเมียนวิวทาบันไตรระบอบปะประช่างเตียงลายนะได้บานโจโจจมวยในกระนาปะปัจจุบันมุนกาประกาศรมเลี้ยโลกทาปุเกนังตรัยระซาดำนัยเอาในดาดายกราวปีกาประกาศรบอในยอม ไตรนี้มีดำนางรีมันเนี่ยบันโจโจ้นังสมาชิกกรมประชาคมสังกัดได้ตื้อนังจบชนาวดมวยจำนวนบันโจโจ้ชีบันดาบันดาลูกสามหลังสีบันทลายตามวิดีโอคลิปได้บอกข้อในเลือกเฟซบุ๊กเพลย์การในไงตีสามสับไข่ตัวลานี้บานเก่าสะสาปีเพียบคลาฮันระบอดได้กู้ระบอดลูกคือลูกกำสักแห่กบไต้ลูกสามหลังสีบันทลายแบบสองสายแท้กระดาปะปัจจุบันการไปชี้กลมปุ้งทะเลียบจอมแผ่นก้าอ้อยมนุ่งมวยกรมได้ลูกถักกบอดปะหมกดักนองกระดาปะนี้จำนวนวิ่งลูก สามสิบบานใหญ่ท้าแผ่นการุจิการีบจอมอ้อยเมียนการฝึกปะประหาขยงยืนบนสนามเทียบได้ยื่นคือกระดาษปะสังกฤษเมียนประเทียนดอกคลางแฮมดอกชนาวคือไอ้ดำกลมสุขาตัวชีกีกลมเรียมกลมหายยางม้าบอกเราปีนี้ขยงดังทางไอ้ดำกลมสุขาในเรื่องบอกโดยเฉพาะขยงส่งเอาบอกโอนแต่อ๋อที่พิเศษดำน้ำดีสมาชิกประจิตเพียวกระดาษกรรมติการีบ คณะกรรมการอาจารย์ไตรระบอบคณะปะสังครุจิทรงเอาเรื่องหมดยืนกลุ่มปงตายฉลองกัดอุปสรรคปัญตายยืนหนึ่งฉลองกัดประกอบดอยจุกจิกกลมเอาปะประหาเกจนรวย ลูกสามรังสีอาอังเตียทากริบจอมอเมียนปะประหานี้ดอยซาไตคณะปะปัจจุบันการบัญชีระบบโลกหุ่นแซนบานปราเจย์ในขนงกาปนปองรุมลี ในนองเปียกระนาปะปัจจุบันการปีลูกสุยาระบานจรานเจ้าลกาอังระบบลูกสามหลังสี่นี้จะสามหลังสี่ก่อนเนี่ยโตให้ก่อนไม่เนี่ยกระนาปะเป็นนะประชุกกระนาปะไอ้เจ้าเชียงสุนทรีก่อนมันยีไอ้ตั้งหรือบอกว่าถ้าเวียนเป็นเจ้าปอนกระนาปะมันยิ่งจะตกใจสุนทรีตอนตั้งเนี่ยมีน้ำไหลเนี่ยไอ้กิติวิจิสันอยู่บ่ายหนึ่งอภิบาลเกิดลูกมันเดินจันทร์วิบลบานเดือดหลังท่าเนี่ยอยู่บ่ายขมายกู้ตายประกุดขณีตามยุนกาประชีตปไตยประกอบโดยกุณฑ์ท้อดำใบนอมเนียว
ูซานยุ่มโดยเนี่ยนโยบายเปียไตจการุถ้าสันเดียร์เหมือนมีการสนับสนุนหลายหรือจะตัวสกอร์นสมัติเพียบหรือก็เพียบสอดสมัครในการควบคุมเช่นนี้ที่ฉันการของวัคคุณธรอยู่บ้านให้ได้เป็นนอมการมีชีวิตมีบัตรรับสัตว์ยังนี้ก็ได้สากลมอนตราชีดเมียนสารอเมริกสาพีบรอบบารังญี่ปุ่นออสเตรเลียอัลมองสาพีบอนตราสพีไอพียูได้เมียนสมาชิกมารอยจะสบายประเทศนั่งประเทศมวยจำนวนตีดบ้านประเมียนพองได้ทางการเมืองไอยังตรดตอนกรรมเศรษฐกิจบ่าวมันบ้ากลมหอประชีตปไตยนั่งดอกเล่นประเทศกันหน้าป่าประช่างลูกกำศขานุขยมยมสกอนวีโอดีพนมเปญบารอนมันตรายกระทรวงมหาดไทยระบกัมพูชีทลายทางประเทศกัมพูชีบานไอกระเพียบคณีโครงการบางเจาะทวีปรมดานอนตราเชียจำนวนบุญบันทามเตี้ยดำใบบังกอเพียบกันแต่ดำใบบังกอเพียบงี้สรวลขนมต้มเนื้อต้มดองระเบียงโพรอนในประเทศต่างปีโครงการฉลองการปรมดานขนมปิธีบรรจบปฐมเสลาอากีสนากานโกบาลอนตราเชียจระอันตาประเวปอยแปดกาปีมาสลเมงลกสอเคงบางเมียนประสาทากัมพูชีนังไทยพร้อมเพียงบางจระอันตราเชียจำนวนบุญตีรวมเมียนจระอันแซสนครนครประวิฮีจอบพรมแดนขาดองบนจระพนมได้ขาดบัตรดำบ้องจอบพรมแดนขาดสระเก้าจระธมดาขาดโพสัตจอบพรมแดนขาดตระหนึ่งจอบจบกิกกี้ขาดอดอเมียนเจจอบพรมแดนขาดบุรีรัมย์เจาะอันตรายจีดกัมพูชีเจาะพรมแดนประเทศเวียดนามมีจำนวนดับกันไล่เจาะทวีอันตรายจีดเจาะพรมแดนประเทศไทยมีจำนวนประมูลกันไล่นั่งเจาะทวีอันตรายจีดกัมพูชีเจาะประเทศลาวมีจำนวนมวยกันไล่
ลูกเนี้ยไอ้ปลาดอลปอร์มิ้นมากันวิโอดีตามตัวสับเลยโซนใกล้สปีใกล้สปีดับประมุนโซนปีหนึ่งโซนหกซับห้าซับห้าซับหนึ่งห้าซับบาดลนนิจิติเมตรัยปรมินจินเป็นในจับตาผลได้บรรทบปีปรมินอันตรายจิตลนนิจิบันสนามบทโยกามุ้ยในปีกาบอรมปีสวัสดิ์เพียบระบาดเนลุโดเลยจังจังเพลย์วีโอดีปรมินไอกรีชปรมินอันตรายจิตในเป็นในจุ่มเรียบจูนได้ลูกโซจัยอุดมบาลูนันิงสนับจิติมิตรัยสำหรับปรมีนอันตรจิตในปีนี้ปรมีนจีดำบงนี้ยืงตามดานตุ่มเนตุ่มน้องโรวิงกุริขังตุบงนังมหาอำนาจจนกรงซีอูลนังกรงปิกังบานไอกับพิบทเวการุมคณีดำใบทเวอัยตุ่มเนตุ่มน้องระบบปุกเกตระลอบเตอโรคเพียวเปราะกระไดลังวิงกระไรปีจบแกงอริยะเปลมุชนามกหายจุ่มวิงกาดะปุ่งรีคายล์กาเปียมิซิลโรบอทอเมริกในเลยตะใดกุเรคังตบงได้เทอเอาออนไรด์ดาวตุ่มเนตุ่มนงเป็นกิจกรรมหนึ่งพอลประโยชน์อาชีวกรรมโรบอทกุเรคังตบงในขนงโปรตีชันนี้ดาวยงตามกาจบสายโรบอทตีแผนงีปรมินรอยเตอร์กาดำล้างประปวนประชังมิซิลโรบอทอเมริกหรือไฮกัตทาประปวน THAAD ในขนงโปรตีกุเรคังตบงนู้บานจมรุนเอาจันคังสมบ้าโดยจันเชื่อท้าระดาในประปอนไคลกาเปียมิซิลนุอาจตรึกบานปราบพระดำไปตามด้านตึกใดโรบจันกุริคังทบงนังอเมริกบานอาอังมาดองไฮมาดองทิท้าประปอนไคลกาเปียมิซิลนุกรวนตายปราสำหรับโกดายกาปีคลุนประชังนังกากลุ่มเรียมกลุ่มแห่งวีประหาโดยกรอบมิซิลกันแต่ครั้งปีสำนักกุริคังจึงกระทรวงการบริติกุริคังตบงบานในเย่ในขนงสิกรีประกาศปรมีนมุ้ยในไทยนิท้าพิกีเตียงปีจันนังกุริคังตบงบานใจรุมเลตุสนะยลเคินท้ากาปุ่งรังกาผลับโดนังเกจสหปฏิบัติการระเวียงปฏิเตียงปีบอมราดอลพอลประโยชน์รวมระบบปุกเกหายไอกับเพียบคณีนวมกาผลับโดนังเกจสหปฏิบัติการเลกรุปวิสัยเตียงอ๋อเอาตรลบเตโรคดำนาคาตามธรรมดาแหลงวิ่งวิมีนใบตองกรงสีอูลบานเย่ในขนงสันนิษฐานปรมีนคลายมุ้ยในไทยนิท้าโปรตีนีทับไดกรีขังทบงโลกมูลเจอินนังจูบจุดเจจมวยโปรตีนีทับไดจันโลกซีจันปิงในกลายเกิดประชุมกัมพูลในเวทกาเกิดสหปฏิบัติการเศรษฐกิจอาซีแปซิฟิกได้หนังเตร์ทเวลังในโปรตีเวียดนามในไทยตีดอกนังดอกมุ้ยไทยวิจิกาขังมุกนีกระทรวงการบริจันกบานในเยพองได้ท้าปฏิจังปีบานไอกับเพียบคณีนมโยกตุ่มเนตุ่มนงระบบปุเกตระลับเตโรคเพียบปรกระไดหลังวิ่งอ้อยบานชาบบาลูในนิงสตาร์จิติมิตรัยจำในตุ่มเนตุ่มนงระวิ่งญี่ปุ่นในอเมริกาวิ่งมีนสิกไดรีกาหมกท้าในมณฑลดำนาตุสนาเกจระบบลูกตรามติดกันดับบอลนาซีนุมีดักนอมปฏิจปนนังอเมริกบานไอกับเพียบคณีทเวการรวมคณีดำใบดอกสไลปัญหาโกริขังจึงปรตีนีทปไดอเมริกโลกโดนัททรัมป์หนึ่งโลกนิยมรัฐมนตรีญี่ปุ่นซินซูอาเบะบานไอกับเพียบทเวการรวมคณีดำไปประชังหนึ่งกรรมวิธีอภิวัตนุเคลียร์หนึ่งกรอบมิซิลระบบกุริขังจึงในมณฑลดำนาตุสนาเกจระบบเมดักนอมอเมริกติดกันดับบอลอาซีนี่ดาวยงตามการจบสายระบบตีแผนงีปรมินรอยเตอร์รอยเตอร์บานจบสายแบบนี้โดยบานดอกสรองสมได้ปีประพุมันตรีรัฐภิวาจุปนได้บานปรับเอาดังกาลปีหลังนี้ไงมันเสมอนี้อนุโปรเทียนโคตกาไลคณะรัฐมนตรีโลกยาสุตุซีนิซิมุระบานปรับกรมเนยกปรมินทะขนงกจันตนีตามตุรสัมมาเพยเนติลูกตรัมนังลูกอเบบานปิเพียสาคณีอมปีกมรงดำนาตุสนาเกจปรตีเนียทปไดอเมริกขนงนุมีนเตียงดำนาตุสนาเกจในปรตีญี่ปุ่นในไทยตีปรัมดอไทยตีปรมปีคายวิจิกะขังมกนีโลกบันไทม์ท้ามีดักนวมปฏิทินปีบานไอกับเพียบเนียท้าหนึ่งในไตและซาตมเนตมโนกจะดัดหนึ่งเนียจุงวิ่งปัญหาระบบกุริขังจึง
ลูกนิซีมูระแถลงท้าลูกทรัมป์บันปรับลูกอาเบท้าลูกทรัมป์ตึงตึงรงจำดำเนาทุสนาเกติกันโปรตีญี่ปุ่นได้ญี่ปุ่นหนึ่งอเมริกหนึ่งทวีการรวมคณีมรอยพิโรยหายขมิ้นมันเติลซองไซเลือสมปอนอเพียบญี่ปุ่นอเมริกนูตีมนตรีญี่ปุ่นรุกนี้บันบันเทมท้าเมดักนอมในโปรตีทั้งปีบันไอกับพิบคณีปุงริกาพิพิษาอมปีสถานกาคุริขังเชิงหนึ่งปัญหาดอตีทิศอมลงดำนาทุสนาเกจระบอลูกทรัมบาลูเนนิงสดาบจิตติมิตรยังบรรจบปรมีนอันตรจิตในเปลิจมวยนังปรมีนสไดปิกาจอดประกันโปรตีรุสีท้าบันลูกได้จกนงนโยบายอเมริกาปีชนะมนบรรดากรมฮอนอินเทอร์เน็ตทมทมตรีบานเกลุ่มปังทาหนึ่งปรับตัวสภีอเมริกในสัปดาห์กรณีท้ามีติกากรมโตรดอยรูซีได้มีบ่มนองคลายบรรลอมในโยบายอเมริกอมลงกะบอชนาทกาปีชนะมนุการตายมีนตุ่มหุ้มทมเชียงกาเกตกาปีดมบงตุตีนนี่ได้ยงตามสิกเดริกาโรบอตีพเนงีปอร์มิ้นอาเอปีกรมหุ้น Facebook กรมหุ้น Google นั่ง Twitter ตรึกบานสนาเอาใจรุมเล็กเนื้อเอาไว้ได้ปุกเกบันดังดำใบกัวกอกไก่เนื้อตุ่มเนื้อตุ่มน้องรอวียงบันดาสถาบันรูซีนั่งบันดาโป๊กกาบไซบินิกัมนั่งสมใบตายวิดีโอได้ใจรุมเล็กเนื้อ YouTube ได้บานดอกสรองซาร์ปอร์มีนอเมริกAFP បានរីកថាក្រុមហ៊ុន Facebook បានប្រាប់សភាអាមេរិកថាអ្នកប្រើប្រាស់ Facebook នៅអាមេរិក126លាននាក់អាចបានមើលឃើញរឿងរ៉ាវការបង្ហោះសារឬក៏មាតិកាដទៃទៀតដែលមានប្រភពចេញពីប្រទេសរុស្ស៊ីចំនួននៃការរីកសាយភាយនៃមាតិកាទាំងនោះមានទំហំធំហួសពីការប៉ាន់ស្មានកាលពីដំបូងរបស់បណ្ដាញសង្គមយក្សមួយនេះទៅទៀតចំណែកក្រុមហ៊ុន Google បានរកឃើញថាគណនី2ដែលមានទំនាក់ទំនងនឹងទីភ្នាក់ងារស្រាវជ្រាវអ៊ីនធឺណិតនោះបានចំណាយប្រាក់ $4,700 ដុល្លារទៅលើការផ្សព្វផ្សាយពាណិជ្ជកម្មអំឡុងការបោះឆ្នោតប្រធានាធិបតីអាមេរិកកាលពីឆ្នាំមុនលោកអ្នកអាចស្ដាប់ឬអានព័ត៌មាន VOD ឡើងវិញតាមរយៈគេហទំព័រ www.vodhotnews.com អាជីវករមួយចំនួនដែលលក់បន្លែផ្លែឈើនៅតាមចិញ្ចើមផ្លូវក្នុងរាជធានីភ្នំពេញបានអះអាងថាពួកគេកំពុងតែបារម្ភពីសុវត្ថិភាពខណៈមិនមានទីតាំងច្បាស់លាស់ក្នុងការប្រកបមុខរបររកប្រាក់ទ្រទ្រង់ជីវភាពគ្រួសារករណីនេះមន្ត្រីសង្គមស៊ីវិលជំរុញតែអាជ្ញាធរក្នុងការរកវិធានការដោះស្រាយបញ្ហានេះជូនអាជីវករឲ្យមានទីកន្លែងលក់ដូរសមរម្យដោយថាកុំឲ្យមានការកកស្ទះនឹងគ្រោះថ្នាក់ចរាចរណ៍ខណៈពួកគេយកចិញ្ចើមផ្លូវសាធារណៈលក់ដូរសូមស្ដាប់បទចោការដែលរៀបរៀងដោយលោកណាត់សុភាពដូចតទៅបាទខ្ញុំបងមកស៊ីមួយថ្ងៃ1000គេយកខែផ្សេងអញ្ចឹងណាមួយខែ30000គ្រួសារតែការយើងរស់ស៊ីបើយើងអត់នេះបាយហូបទូទូហ្នឹងហើយម៉ែយើងចាចោលការប្រកបមុខរបរលក់ដូរនៅលើចិញ្ចើមផ្លូវជាពិសេសក្នុងរាជធានីភ្នំពេញបានចាក់ស្រេចជាច្រើនឆ្នាំមកហើយសម្រាប់អ្នកដែលខ្វះខាតថវិកាជួលឬទិញតូបលក់ដូរនៅក្នុងផ្សារជាដើមអាជីវករមួយចំនួនអះអាងប្រហាក់ប្រហែលគ្នាថាដើមចមដែលនាំឲ្យពួកគេយកចំណៃផ្លូវសាធារណៈជាពិសេសក្បែរផ្សារមួយចំនួនក្នុងរាជធានីភ្នំពេញដើម្បីលក់បន្លែផ្លែឈើសាច់និងគ្រឿងទេសជាដើមដោយថាពួកគេមិនមានថវិកាជួលឬទិញតូបនៅតាមផ្សារដូចអ្នកមានលុយនោះទេកំពុងអង្គុយលក់បន្លែដែលដាក់ក្នុងលអីលើចិញ្ចើមផ្លូវសាធារណៈស្ថិតនៅម្ដុំផ្សារដាំកោអាជីវករហាន់ស្រីអូនបានរៀបរាប់ថាគាត់លក់នៅលើចិញ្ចើមផ្លូវនោះប្រហែលជា10ឆ្នាំមកហើយដោយថាពេលខ្លះត្រូវបានសន្តិសុខសណ្ដាប់ធ្នាប់ដេញមិនឲ្យលក់នៅលើចិញ្ចើមផ្លូវនោះទេដោយថាកុំឲ្យប៉ះពាល់ដល់សណ្ដាប់ធ្នាប់សាធារណៈកកស្ទះចរាចរណ៍និងខ្លាចមានគ្រោះថ្នាក់ចរាចរណ៍ជាដើមអាជីវកររូបនោះអះអាងថានៅមុខកន្លែងគាត់លក់ដូរពិតជាធ្លាប់មានគ្រោះថ្នាក់ស្លាប់និងស្ទះចរាចរណ៍ពិតប្រាកដមែនករណីនេះគាត់ថាពេលខ្លះក៏ព្រួយបារម្ភពីសុវត្ថិភាពខ្លួនឯងផងដែរអ្នកអូស៊ីឆ្នឹងហើយឡានមកទៅគិតបុកងប់ពីបញ្ញាក៏មានដែរហើយហ្នឹងភ័យដែរតែធ្វើមិនយើងអាជីពយើងមានអញ្ចឹងគួរសារតែការយើងអូស៊ីបើយើងអត់នេះបាយហូបទូទូហ្នឹងហើយម៉ែយើងចាចោលហើយហ្នឹងអាជីវករទាំងនោះក៏បានអះអាងប្រហាក់ប្រហែលគ្នាថាពួកគេលក់ដូរលើចិញ្ចើមផ្លូវត
ត្រូវបងថ្លៃភីស៊ីចន្លោះពី600ទៅ1000រៀលក្នុងមួយថ្ងៃខណៈការជួលកន្លែងចំណាយផ្លូវនៅមុខផ្ទះនិងច្រកចូលក្បែរផ្សារចន្លោះពី3000ទៅ6000រៀលក្នុងមួយខែលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃទី9ខែធ្នូឆ្នាំ2016បានចេញសារចរមួយដោយលុបចោលការបងថ្លៃភីស៊ីនិងការបងថ្លៃផ្សេងៗទៀតចំពោះប្រជាពលរដ្ឋលក់ដូរតាមកញ្ច្រែងកញ្ជើលអីនៅតាមទីផ្សារទូទាំងប្រទេស ได้แต่งปีกับปงระบบวิจจับนมนั่งกับปงโชว์ปุดคลูนจอกลางจอกลางดีเย่ปรับเนื้อซาปรมิ้นในเลือดจังจามเพลย์มาดอมลูปรามสัตว์ในบรรดาวเพลย์เวงสริงอาชีพประกอบกึมสะพอนบ้านในดังทากอดนังอาชีพประกอบเส้นเสียงเตี้ยบ้านจูลกันไล่ลุเลือดจังจามเพลย์ในบกเตะเก๋ประหารจีดซ้ำสับกันไล่ได้ขนมวยกันไล่ใบเหมินเตอร์ประมวยเหมินเรียลขนมวยไข่ได้ท่าดำใบจีดขนมบ้านลุโดในกระบะจังจามเพลย์นูอาชีพประกอบนู้บ้าน อ่างท้ากอดกับปลุยบารมปีสวัสดิ์เพียบเนื้อเป้ลุเนื้อเลือดจังจามเพลย์พองได้ปั่นใต้กอดท่าขมิ้นจมรื้อเติบสำราญจับจู่กันไล่ลุเลือดจังจามเพลย์ใบนี้จู่กันไล่เกยไปทลายได้ทายยังอาเมนสวัสดิ์เพียบไอจังงั้นนะเกยชี้จังเกยท่าเอาได้เธอมายังกอดเฮียนหมดได้เกยใดท่างกลมลุเลือดเพลย์ไปใจยังอาเฮียนหมดต่อยเกยใดนั่งยังดังถักลุนยังเข้าได้อาชีพประกอบมวยจำนวนหนึบซากขนมริชนีพนมปิ้งบ้านอ่างสระดิ้งขณีท้าปูกีมันจังเรียบจอมบรร หลายพลายเชื้อหนึ่งเครื่องเตะดักน้องกันจรังหลายลุ่ยจนจามพลายซาเทระนาโนเตะโดยท่าบรรลุชงายปีจนจามพลายเป๊ะลุ่มันได้องก้อยลุ่ยเครื่องเตะได้เรียบตรีปลาเจ้งหมกเลยจนจามพลายนั่งบันดมซากบาดถนอมอาชีพกออิสราเอลบ้านรีบรอแป๊บในซาปรมิญทา กอดมันจังลุ่ยเลยจนจามเพลย์ตีปนใต้กอดท่าบ้ามันเรียบเอาเจ้งหมกเนื้อเลยจนจามเพลย์คือลูมันดัดอยู่ตีเนื้อเป้สู่ท่าตากอดเมียนกาปลุยบารมตีบ้าหยาทอหามคอดมันเอาลุ่ยเลยจนจามเพลย์บนต่อเตี้ยอาชีพกอรุบนุบ้ามันเจาะท่ากอดกอบปลุยบารมปีปั้นหาแตงนุได้ ปัญไตกอดทาบ้าญาทอจ้องมันชบไตรมันชบอย่างออกนี้โดยท่ากรมอ้อยเมียนการอึ๋งนั่งประกันปะปัวชบชบอ้าตานั่นเป็นออกนี้ตาแกยืนครอบลวงตาอัดมวยอัดมวยมันสกจัดสรบหมกเวงอาชีพประกอบมวยจำนวนบ้านในเย่ประหะประหายขณีท่าเนื้อเป้กองสันติศกสดับถนอมขันปราบไปปูกีหรือไอวันเจงปีจึงจามเพลย โดยถ้าบาปูกีมันพร้อมถือตามการในนอมตีสันติศักดิ์แตงนุจับเลือกไอวันอาชีพกอดะในเลือหลานนั่งดำไรไอบ้องทลายฉัดมุ้ยบุญเหมือนเรียลพร้อมแต่งถือก้าออบรุมนั่งดำไรไอทเวกับสัญญาจีดำก้าอะไรมันพร้อมถือตามตีอัญญาถอดนั่งมันชบมันเอาหลุมันต้อตีนุตี สลาริทนีพนมปิ้งบานเจ้งสกดัยน่ายนอมก้าปิดามค่ายใส่หาชนะปีปอนด้าปรมปีบานด้ากำหัดขนองระยะปีปีสัปดาเอาอาจีบกอบันชบสกามาพิบลุโดหรือเจ้ารถยนต์หรือมอโตในเลื่อจังจามเพลย์ซาเทรณะจะปิดไงตีปรมใบค่ายใส่หาโดยท่ากรมอ้อยป้าปอด้าสนับถนอมซาเทรณะนั่งก็สเตียจราจอ วิทยาการรมดอจึงจ้างเพลย์ปีสำนักอัญญาทอริทนีพนมปิ้งเติร์กบานดะเจงตั้งปีจำนวนลูกป้าสุจิตวงศ์ได้นึกการดำเนินเจ้าอภิบาลกรงพนมปิ้งหมกมาเลยปนใต้กรมรงนี้มันบ้านสำหรับเต๋อเติร์กอภิบาลริทนีได้โจการดำเนินทำไมลูกคงเสร็งประกาศอนุวัตบรรทอนปนใต้หักมันมีประสิทธิภาพนุเต อย่างน่ากระดอยวิโอดีมันอาจสมการบำเพ็ญปีอัญญาทอแปะป้อนจุ่มวิญการในนี้บ้านอะไรเตประเทศสมาคมประชาธิปไตยไอเกรียกในเศรษฐกิจกล้าประป้อนลูกวนเปิดเมียนประสาทา อาชีพกอได้ยกจำนายพลอยเพื่อจีมกระบอดังใบรกประตรงจีบผีปกรูซาโดยท่าประหายจีปุกีทมิ้นจุมเรือคณะตบจูลหรือลุ่นเดตามสาบุ้ยจำนวนไทยกะระในนี้เพื่อเอาอาชีพกอแต่งนุมันมิ้นสมัติเพียบกรุบกรวนดังใบจูลหรือเต็งจีดำ ลูกวนเปิดอ่างท้าอัญญาทอจีเนตตัวข้อตรึเพื่ออย่างนาเอาอาชีพกอเมียนตีกันไล่ลูกดาวซามรุมลูกทาดังใบดอกสายปัญหาประชมระบ้าอาชีพกอมุ่ยจำนวนได้ลูกดาวเลื่อจึงจามพลอยซาเทรณะอัญญาทอตรึบังการโต๊บเนตตามสายบานฉันโดยดักจุลหรือลูกน้องดมลายซามรุม หนึ่งอัตวัดตามสราจรบรถทาพิบาลเติบกัดบรรทอยก้ากอดเสียตามดองพลื้อหนึ่งกรุธนาจราจรบ้านจุกใจเนี่ยทรวดบัดสันหามันกวาดสะบาดเต้คือไตรเด็ดเฟือระบงบัดเทียบตรมจุงกงยังเต้ดำใบกมอกดลู่เฮียมาตามจามพลื้อที่ปีคือในตามมกบรรดารุ
งจักรสักครีอันนี้เทอร์รัตต์แต่เมียนถึงไล่หน้ามุ้ยในเกตโรงจักรนั้นฟื้นจิตีฟ้าทำไมบางก้อนแหละนะมีสู้หลายกว่าบานลู่จีเวียงการลู่โดเป็นเงี้ยในตามมกรงจักรเกาะเสียชะตาจ่อให้บางก้อนในกรุ๊ปหนักแทนเตียนจมติใบอันนี้เทอร์รัตต์เลยตายกรุ๊ปติดตามสระจ่อระบอระทับบ้านได้ซึ่งอันเอาจะลอยปีเนี่ยลู่จะหลับเนี่ยลู่กระชายเนี่ยลู่ไอ้นึงทำไมกว่าตัวบานประจำเอาซ้ำร่มของการถึงจำชีวิตเพียงกรุ๊ปสารบอกกว่าสองบานย่อมนาสุเพียบวิวดีพนมเป็นลูกเนี้ยอาจประดอลปอดเมียนมากันวิวดีตามตุรสับเลยโซนใกล้สปีใกล้สปีดับประบุนโซนปีหนึ่งโซนหกซับห้าซับห้าซับหนึ่งห้าซับបានលោកអ្នកនាងជាទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ខ្ញុំសូមសង្ខេបព័ត៌មានសំខាន់មានដូចតទៅរដ្ឋាភិបាលបានផ្អាកសកម្មភាពអង្គការយុវជនមួយបន្ទាប់ពីចោទថាអង្គប្រធានអង្គការនេះអំពាវនាវឲ្យមានបាតុកម្មអហិង្សាប្រសិនជាគណៈបក្សសង្គ្រោះជាតិត្រូវបានរំលាយក្នុងលិខិតចុះថ្ងៃទី31ខែតុលាឆ្នាំ2017នេះក្រសួងមហាផ្ទៃបានសម្រេចផ្អាកសកម្មភាពអង្គការសហព័ន្ធនិស្សិតបញ្ញវន្តកម្ពុជាដែលចោទថាអង្គការនេះបានបំពានច្បាប់ស្ដីពីអង្គការសមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាលនិងលក្ខន្តិកៈដែលតម្កល់នៅក្រសួងមហាផ្ទៃតាមលិខិតនោះក្រសួងមហាផ្ទៃតម្រូវឲ្យអង្គការនេះផ្ដល់របាយការណ៍ការសកម្មភាពការងារនិងរបាយការណ៍ហិរញ្ញវត្ថុជូនរដ្ឋាភិបាលក្នុងរយៈពេល60ថ្ងៃបើពុំនោះទេក្រសួងមហាផ្ទៃថានឹងចាត់វិធានការតាមផ្លូវច្បាប់នៅថ្ងៃនេះតុលាការកំពូលបានបើកសវនាការលើបណ្ដឹងសារទុករបស់ក្រុមមេធាវីការពារក្តីឲ្យគណៈប្រធានគណៈបក្សសង្គ្រោះជាតិប្រឆាំងនឹងដីកាឃុំខ្លួនរបស់លោកកឹមសុខាក្នុងសវនាការនោះក្រុមមេធាវីបានចោទសួរចៅក្រមថាតើច្បាប់ដែលចែងក្នុង Facebook ដែលចែងថាសំទោសតើច្បាប់ដែលចែងការបង្ហោះ Facebook ឡើងវិញជាបទល្មើសច្បាប់ស្ដីឬយ៉ាងណាតុលាការមិនបានឆ្លើយតបចំពោះបញ្ហានេះទេប៉ុន្តែបានសម្រេចបន្តឲ្យឃុំខ្លួនលោកកឹមសុខាដដែលដោយសំអាងថាការសម្រេចរបស់សាលាឧទ្ធរណ៍ធ្វើឡើងត្រឹមត្រូវតាមនីតិវិធីច្បាប់បាទគួរបញ្ជាក់ផងអង្គគួរឲ្យដឹងផងដែរថាការពិព្រឹកមិញនេះគឺមិនមានវត្តមានលោកកឹមសុខានៅក្នុងសវនាការតុលាការកំពូលនោះទេក្រសួងសុខាភិបាលបានដឹងថាគ្រូពេទ្យជាង800នាក់និងរថយន្តសង្គ្រោះបន្ទាន់ចិត្ត60គ្រឿងនឹងត្រូវដាក់ពង្រាយតាមគោលដៅ37កន្លែងក្នុងរាជធានីភ្នំពេញដើម្បីត្រៀមជួយសង្គ្រោះបន្ទាន់និងផ្តល់សេវាឥតគិតថ្លៃដល់អ្នកមានបញ្ហាសុខភាពដែលបានមកលេងពិធីបុណ្យអុំទូកព្រះរាជពិធីបុណ្យអុំទូកបណ្ដាលប្រតិបអអង្គបុកនិងសំពះព្រះខែនឹងត្រូវធ្វើឡើងនៅសប្តាហ៍នេះចាប់ពីថ្ងៃទី2រហូតដល់ថ្ងៃទី4ខែវិច្ឆិកាក្រសួងសុខាភិបាលបន្តឲ្យដឹងថាខ្លួនត្រៀមរថយន្តគិលានសង្គ្រោះទាំងចល័តនឹងតាមគោលដៅចំនួន58គ្រឿងតាមទីតាំង37នៅមានគ្រូពេទ្យស្ម័គ្រចិត្តចំនួន820នាក់ត្រូវបានដាក់ពង្រាយតាមគោលដៅនីមួយៗផងដែរក្រសួងអត់ក៏បានឲ្យដឹងទៀតថាក្នុងករណីរកទីតាំងសេវាសង្គ្រោះបន្ទាន់មិនឃើញអាចតាក់ទងមកលេខទូរស័ព្ទ119ឬទំនាក់ទំនងទៅលោកវេជ្ជបណ្ឌិតសុកស្រុនដែលមានលេខទូរស័ព្ទ012 912 122បាទសាលារាជធានីភ្នំពេញក៏បានចេញសេចក្តីជូនដំណឹងមួយផងដែរថានឹងត្រូវផ្លូវមួយចំនួននឹងត្រូវបានបិទនឹងមួយចំនួនទៀតបិទការធ្វើដំណើរតាមម៉ោងពេលចាប់ពីថ្ងៃទី1រហូតដល់ថ្ងៃទី5ខែតុលាដើម្បីរៀបចំសណ្ដាប់ធ្នាប់ក្នុងពិធីរាជពិធីបុណ្យអុំទូកដែលប្រព្រឹត្តទៅចាប់ពីថ្ងៃទី2រហូតដល់ថ្ងៃទី4សេចក្តីជូនដំណឹងចុះថ្ងៃទី30តុលាដឹងថារថយន្តធំទាំងរថយន្តដឹកស៊ីម៉ង់និងរថយន្តដឹកទំនិញផ្សេងៗហាមបើកចូលរាជធានីភ្នំពេញចាប់ពីថ្ងៃទី1រហូតដល់ថ្ងៃទី5តុលាចំណែកការដ្ឋានសំណង់នានាក៏ត្រូវផ្អាកការសាងសង់ក្នុងចន្លោះពេលចាប់ពីថ្ងៃទី1រហូតដល់ថ្ងៃទី5តុលាដែរប្រភេទរថយន្តឈ្នួលដឹកអ្នកដំណើរនិងម៉ូតូសណ្ដងរមាក់មិនឲ្យចូលរាជធានីភ្នំពេញចាប់ពីម៉ោង10រហូតដល់ថ្ងៃរហូតដល់ម៉ោង10យប់សម្រាប់ផ្លូវសំខាន់ក្នុងដែលខេត្តចូលរាជធានីភ្នំពេញគឺផ្លូវជាតិលេខ1រថយន្តត្រូវចតនៅក្នុងវត្តនិរោរាំងសីនិងចំណតច្បារអំពៅតាមផ្លូវជាតិលេខ2ត្រូវចតនៅចំណតចាក់អង្រេក្រោមនិងបរិវេណអនុវិទ្យាល័យចាក់អង្រេរថយន្តធ្វើដំណើរតាមផ្លូវជាតិលេខ3និងលេខ4គឺរថយន្តធំឈប់នៅតាមរង្វង់មូលចោមចៅរីឯរថយន្តតូចនិងម៉ូតូសណ្ដោងរមាក់ឈប់ចតមិនឲ្យហួសស្ទប់ណូតប្រីតផ្លូវជាតិលេខ5រថយន្តធំចតនៅគីឡូម៉ែត្រលេខ9ផ្លូវជាតិលេខ6រថយន្តធំចតនៅចំណតព្រៃលៀប
បានមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខាកំពុងស្ថិតនៅក្នុងពន្ធនាគារដោយរដ្ឋាភិបាលចោទថាលោកបានខុបខិតជាមួយមេដឹកនាំជាមួយបរទេសចង់ផ្ដួលរំលំរដ្ឋាភិបាលស្របច្បាប់ដោយបារម្ភពីការផ្ទុះការតវ៉ាណាមួយកើតឡើងដោយសារការខំខ្លួននេះអភិបាលរាជធានីភ្នំពេញបានបញ្ជាឲ្យកងកម្លាំងទាំងប្រដាប់អាវុធទាំងអស់ត្រៀមលក្ខណៈឲ្យបានគ្រប់គ្រាន់ដើម្បីបង្ក្រាប กระทรวงท่องเที่ยวตักนังอตโตนิยมบานอำเภอเนอปุรันในคาจอบสมบทจำนวนใบบังการการปรองประหยัดดังใบชีเวียงครูทรัพย์เซิงเซิงบรรทออปีกระทรวงรถเชียร์ก่อเคยทานังเมียนเพลียงแคลคลังนกนงสัปดาห์นี้สกเรประกาศปรมเมียนจะทั้งไงตีมวยคายตุลาชนำปีปอนดอปรำปีกระทรวงท่องเที่ยวตักนังอตโตนิยมไว้ดังทาตามการเชียร์ก่อคาจอบสมบทจำนวนใบเมียนกัมโปดกายประเสริฐนังคายประเสริฐนุนังเมียนเพลียงแคลคลังจับเป็นไงตีปีรหัสตลอดทั้งไงตีใบคายเวจิกาหายนังทานเลอไปสมบท นังเมียนเพลียงทะเลลีลอมจมวยนังชอลบอกบอกคลางผ่องได้กระทรวงไอ้ดังเตียธานอตามบรรดาคายมวยจำนวนเตี้ยจีบแซคคายนอดำบอนตุ่มเนียกวันดาวจัวประเทศเวียดนามคณะริจิตินีพนมเป็นนังเมียนเพลียงทะเลปีเต็กเตอร์มัดชมนังเมียนชอลบอกบอกคลางนอเปยยบจับปิดไงตีปีรหัสตลอดไงตีบุญคายไปจิกา บาลอนันนี้นักสนับจิตติเมตรัยการวิธีปรมิญเป็นลิงย์ดับบวียดีระบำสายจูนลอนันนี้นักสนับโดยเป็นนิจจับตาปนัยขยมบาทฮุนสไรวอตนั่งแนบบัญชีมาสินสายรวมแตงสักการะสมอคุณสมจุมเรียบเรีย